다음 영상에서 만나요! 준비! 힘차게 흔들어! 으쓱으쓱! 힘차게! 이번엔 뽕뽕이처럼! 힘차게! 멋지게! 한 번 더! 짠짠! 뱅글뱅글 두 파리 뱅글뱅글뱅 쭈쭈쭈 바리 쭈쭈쭈쭈쭈 팔짝팔짝 신나게 뱅글뱅글뱅 신나게 놀아요 미스터 갓! 뱅뱅글뱅 다 kangaroo 힙이 정말? 치치두야 지치두 squeeze 손수건 가지고 왔어요 정말? 그럼 친구들 우리 친구들도 손수건 다 가져왔어요? 네! 그럼 모두 머리 위로 들고 흔들어주세요! 더 힘차게! 우와, 정말 모두 갖고 왔어요! 그러게 말이야. 친구들 다시 한번 모두 일어나주세요! 자, 손수건 들고 신나게 춤추게! 즐겁게 춤을 추다가 그대로 멈춰라! 즐겁게 춤을 추다가 그대로 멈춰라! 자, 옆에 앉은 친구랑 손수건 흔들면서 인사하기! 친구야, 안녕! 친구야, 안녕! 친구야, 안녕! 친구야, 안녕! 자, 다른 친구하고도 친구야, 안녕! 친구야, 안녕! 안녕! 친구야, 안녕! 손수건 뽀뽀 쫌! 우와, 손수건 뽀뽀! 좋아! 그럼 우리 친구들도 엄마랑 손수건 뽀뽀 다 같이 한번 해보세요! 네! 자, 손수건 잡고! 잡고! 손수건 뽀뽀 쫌! 우와, 친구들이랑도 손수건 뽀뽀 쫌! 그럼 다시 한번 손수건 들고! 들고! 신나게 춤추게! 눈도 감지 말고 웃지도 말고 울지도 말고 움직이지 마! 자, 움직이지 마세요! 누가 움직이나! 그렇지! 움직이지 말고! 자, 다시 한번 신나게 춤추게! 준비! 춥다! 춥다! 춥을 추다가 그대로 멈춰라! 춥다! 자, 이번엔 짜잔형을 잘 보세요! 네! 손수건을 이렇게 세모 모양으로 접고 또 접고, 접고, 접어서 이렇게 길쭉하게 만든 다음 가운데를 이렇게 묶어주면 짜잔! 바로바로 빨간 손수건 마비! 우와, 진짜 마비 같다! 우와, 바랑나비다! 우와, 지친 나비는 노랑나비지! 홍승이 나비는 하얀 나비예요! 예쁘죠? 우와, 모두모두 정말 예쁘다! 어? 가만, 가만! 나비를 보니까 생각나는 노래가 있어요! 노래요? 네! 나비야, 나비야 이리 날아오너라 노란 나비, 흰나비 춤을 추며 오너라 알아요! 삑삑이도 이 노래 알아요! 지친 나비야! 지친 나비야! 좋아요! 그럼 친구들, 우리 이번엔 노래 부르면서 팔랑팔랑 나비처럼 날아볼까요? 네! 자, 그럼 손수건 나비가 팔랑팔랑 어디로 날아갔나? 팔랑팔랑! 나비야, 팔랑팔랑 이리 날아오너라 노란 날이 흰나리 춤을 추며 오너라 자, 손수건 나비가 엄마 머리 위로 날아갑니다! 팔랑팔랑! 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 자, 모두 머리 위에 앉았나요? 네! 자, 다시 팔랑팔랑 날아갑니다! 날아오너라 날 같나니 팔랑팔랑 춤을 추며 오너라 자, 이번엔 팔랑팔랑 엄마 어깨 위로 팔랑팔랑! 팔랑팔랑! 자, 저녁 어깨 위에 앉았어요! 팔랑팔랑! 자, 다시 팔랑팔랑! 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 춤을 추며 오너라 자, 이번엔 엄마 무릎 위로! 팔랑팔랑! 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 우와, 우리 친구들 모두 모두 잘했어요! 자, 다같이 박수! 잘했다! 잘했다! 멋지다! 우와! 풍뿌나 안녕! 풍뿌나 사랑해! 풍뿌나 사랑해! 풍뿌나 사랑해! 풍뿌나 사랑해! 풍뿌나 사랑해! 풍뿌나 사랑해! 저요? 들어보세요. 음악소리가 들려요. 음악소리가 들려요? 음악소리가 들려요? 어? 정말? 오늘 따뜻한 목날 꽃밭에 즐거워